আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ দেশর বাইরা যে যেখান থাকি এই মুহূর্তে আপনারা লগে আছইন, সবরে আন্তরিক শুভেচ্ছা এবং অভিনন্দন। ভিউয়ার্স, আমরা এই মুহূর্তে আছি সিলেট ক্রিন ব্রিজর ঠিক মাঝখানো। ইখানো দেখতা পাররা, ইখানো হাজার হাজার মানুষ বিভিন্ন কষ্ট অয়, যে কষ্ট অর। তো আমরা দেখতা পাররা, মানে আজকে সারা সমগ্র সিলেট জুড়িয়া কিন্তু যে যানজট সৃষ্টি অইছে, আমি ক্রিন ব্রিজর ঠিক সামনে আছি। ওই দেখউক্কা, আসলে অনেকেউ ব্যস্ততা শেষ করি যাওয়ার লাগি চেষ্টা কররা, বাট ক্রিন ব্রিজর ঠিক মাঝখান থাকি আপনারারে দেখাইরাম। আমি কিন্তু ও সাইডে আছি এবং আর ও সাইডে আপনারা দেখতা পারবা, লগে থাকউক্কা। ক্রিন ব্রিজর যে বর্তমান অবস্থা আপনারারে দেখাইরাম। ভাই, ছাড়তো না মানে? প্রশাসন কউক্কা, আইতো না নয়। কেনে রে ভাই, প্রশাসন কিতা করতা ইখানো? না, একটু কইয়া দেউক্কা, আফা। না, আফা খুব গরম অইছইন, অখন কিতা করবা? অয়, আফা খুব গরম, মাতিও না ভাই, আছি। আইজ সম্মানিত প্রিয় ভিউয়ার্স, আপনারা ভালা লাগের নি, ওই দেখউক্কা যে যানজট। ই তো যে অবস্থা। আমরা আছি অখন সিলেট ক্রিন ব্রিজর ঠিক মধ্যস্থলে আছি। দেখতা পাররা আপনারা শান্তি যে রাস্তা। আজকে বুঝা যার ঈদর বাজার চলের, ভিউয়ার্স। দেখতা পাররা আপনারা সিলেটর ক্রিন ব্রিজ থাকি আছি। আর ভালা লাগলে শেয়ার করবা, আমরার ভাইয়াইন্তরে দেখানির সুযোগ করি দিবা। অনেক ভাইয়াইন্তে হয়তো দেখতা চাইরা, বাইরে আছইন। অনেকে মনে করবা যে না। ভাই, কিতা অইছে? সামনে ভাই একটা ও বিস্কুটর গাড়ি, ভ্যান গাড়ি। ও ভ্যান গাড়ি এই ব্রিজো সারা আটকায় রাখছে, মানুষে করে দিয়া আইতা পারে না, ইবা থেকে যাইতা পারে না। ও একটা ভ্যান গাড়ি, ও ভ্যান গাড়ি ওগুলা ও পুলো লামাউক্কা, লামাউক্কা, নাইলে সাইড করি দেউক্কা, তো মানুষে নাইতে যাইতে পারবো ভাই। ধন্যবাদ, thank you ভাই। সম্মানিত প্রিয় ভিউয়ার্স, ভ্যান গাড়ি ওটা সামনে, ভ্যান গাড়ি ওটা সামনে, এর লাগিয়া যাইতা পাররা না। লকডাউন বাড়ছে নি ভাই? ভাই, দেখরা নি ভাই সাব? দেখতা পাররা ভাই। ইয়া মাবুদ। ইয়া ভাই, ভাই, সরি ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। বড় কষ্টর বিনিময়ে ভাইয়াইন্তে আইরা। ইয়া আল্লাহ, দেখউক্কা ক্রিন ব্রিজর উপরে আল্লায় জানইন ভাঙ্গি নি যায়। ক্রিন ব্রিজর উপরে তাই ভাঙ্গি যায়, দুনতে অবস্থা খারাপ। ও ভাই। ইয়া আল্লাহ, ও ভাই, এই। ইয়া আল্লাহ, ই কুন অবস্থা রে ভাই অকল। আল্লায় হেফাজত করউক আমরারে। ইয়া মাবুদ। ইয়া আল্লাহ। ঠিক আছে ভাই, ঠিক আছে। ঠিক আছে ভাই, ঠিক আছে। ভাই, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা হাজার হাজার মানুষ। জি, জি, চাচা। খুব বেশি যানজট, ব্রিজ নি ভাঙ্গিয়া পড়ি যায় আজকে চিন্তা আছে। যা ভাই, যা, জি, জি, সামনে যাইরাম ভাই আমরা। ভাই, কিতা সমস্যা আপনার? ভাই, কিতা সমস্যা? আসলে ভাই, 2 ঘন্টা যাবত এখানো জামো আটকা। আমি একটু সামনে গেছিলাম, গিয়া যে অবস্থা দেখলাম আর কি, প্রত্যেকের কথা হইছে, এই দেশ তো আমরা সবার, তো যে যার যার মতো যাইবো, কেউ কেউরে ছাড় দিতে রাজি না। মোটরসাইকেল এক সাইড, রিক্সা তার স্বাধীনভাবে, সিএনজি তার স্বাধীনভাবে। পুলিশে জিগাইলাম, ইয়ারে সার্জেন্টে, সার্জেন্টে উঠিয়া কয়, "ভাই, আমরা বহুত চেষ্টা করছি, আর কিচ্ছু করার নাই।" তারা অনো বই রইছে, কোনো কামই করের না। মানে কাম ছাড়াও চলের। কাম ছাড়াও চলের, যেলা ধাক্কাইয়া ঠেলাইয়া যেলা চলের আর কি, মানে যার যারে ঠেলাইয়া যে যার যে যেলা যাইতে পারে, 2 ঘন্টা যাবত অনো বওয়া ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে দেখতা পাররা ইখানো অনেক মানুষ, ওই দেখউক্কা, প্রচুর মানুষ আছইন, প্রচুর মানুষ দেখতা পাররা। আমরা চিন্তা কররাম ভাই, ব্রিজ নি ভাঙ্গি যায়। অইতেও পারে ভাই, আপনে যেরা কইরা কথাটা কিন্তু আসলে মিছা নায়, চিন্তা করার বিষয়। ব্রিজ ভাঙ্গি যাইতেও পারে, যেহেতু পুরান এখান ব্রিজ, এটা বহুত আগর ব্রিজ। ইয়া আল্লাহ। ভাই, ওই দেখউক্কা, ক্রিন ব্রিজর অবস্থা। মোটামুটি বাংলাদেশো করোনা আইয়া ভাই বড় অসহায় পড়ছে, অসহায় অই গেছে অনেক ভাইয়াইন্তে কইরা। বাংলাদেশো করোনা ভাইরাস আইয়া ভাই বড় বিপদো পড়ছে অনেক ভাইয়াইন্তে কইরা। ও ভাই, আমরা যাইতাম না নি বাড়ি? জি, জি, ভাই, যাইবা, যাইবা। রাস্তা দিন ধরে ওইটা আছে, ইয়ের মাঝে। ভাই, ও তো রাস্তাঘাটর সমস্যা ভাই। কিতা অইছে ভাই আপনার? ও তো আমরা ডাক্তারো আইছলাম, আমরা যাইতামও পারলাম না, আস্তা দিনে পুলর মাঝে জাম। ইওর সার্জনরে জিজ্ঞাসা করলাম, আমরা তো অসম্ভব, আমরা পারতাম না, বুঝছো নি? তা আমরা কিভাবে রাস্তাতে চলাফেরা করমু? ওকে ভাই, সামনে যাইরাম আমরা, আইউক্কা। ভিউয়ার্স, আমরা সামনে যাই, আইউক্কা। দেখতা পাররা, ইখানো মানে শ্বাস ফালানির কুনু লাইন নাই। ভাই, শ্বাস ফালানির জাগা নাই রে ভাই, আমরারে মারিও না রে ভাই অকল। ভাই, দেখরায় রে ভাই অকল। দেখরা নি ভাই, যে অবস্থা ক্রিন ব্রিজর উপরে আমরা আছি। ওই দেউক্কা আমরার ভাই অকল আছইন। ইয়াস ভাই, আছো নি ভাই? লাইভ দিলাইরাম ভাই ওখানে। দিলাও ভাই, আল্লাহর হাওলা। হ্যাঁ। লড়াচড়ার কুনু সুযোগ নাই। একটু লড়াচড়া করলে বাদে চাকরি যাইবো। ওই রে ভাই, বলে আমরারে এখান খেদা মারো রে ভাই, একটা খেদা মারো, যাইও ভাই দি। হ্যাঁ? পা নষ্ট অই যার নি? কিতা রে ভাই? আমার ভিডিও করো। ও, তোমার তো বেশ সুন্দর নায়ক লাগে রে ভাই। কিছু মনে লাগতো না। ভাই, কিতা করো? ভাই, রিক্সা চালাই আমি ভাই। ও। যে জামো পড়ছি রে ভাই, যে জামো পড়ছি, বুঝছো নি? 3 ঘন্টা ধরে জামো খাড়াই রইছি রে ভাই, জাম ছুটতেছে না। ভাই, তোমারে তো যে সুন্দর নায়ক লাগে। ভাই, বেটা খিদা লাগি গেছে রে ভাই, বইতে বইতে। বুঝছো নি? ওকে ভাই। ভিউয়ার্স, আপনারা আছেন লগে, আমরাও আছি। দেখি কই যাইতাম পারি, আমি মাঝখানো আটকিয়া বই রইছি। দেখরা নি ক্রিন ব্রিজর অবস্থা ইটা। দেখরা নি ভাই অকল, ভালা আছইন নি? কইতাই দেখরা, একটু তো আমরারে জানাউক্কা। এই যে অবস্থা আজকু মোটামুটি 1 মাস বাদে বারইলেও আর অইবো। আমরার সিলেটর ভাই বইনাইন যারা আছে, আজকে মোটামুটি সব বারই গেছইন। ঈদর মার্কেট করে একলগে করিলে মোটামুটি করোনা, ঈদর বাদেও লকডাউন ছুটলে সমস্যা নাই, অনেকর মনো আছে ওটাও মনে হয়। ইয়া মাবুদ। ইয়া। এই মাঝখানো আইয়া রে ভাই, আমরা তো ফাঁসি গেলাম রে ভাই। ইয়া আল্লাহ রে ভাই, বহুত টেকা রুজি করছি রে। জি, জি। না ভাই, আমরা, ও ভাই, বিয়ে টেকা রুজি অয়নি। ও আচ্ছা, আচ্ছা, আমরা কই মনে হয় না ভাই। আল্লাহর হাওলা, ভিউয়ার্স, আপনারা লগে থাকউক্কা। দেখতা পাররা, এই মুহূর্তে আছি আমরা ক্রিন ব্রিজর অবস্থান দেখতা পাররা, হাজার হাজার উৎসুক বিভিন্ন শ্রেণী পেশার মানুষ অকল আছইন। আমরা মাঝখানো আটকি গেছি, হ্যাং মারিচ্ছে ইখানো। এখন যাইতাম পারমু কিনা সামনে সন্দেহ আছে। জনসাধারণ দুর্যোগ অর দেনে, ইটা দেখইন না নি সরকারে? ভাই, কিতা? জনসাধারণর দুর্যোগ অর দেনে, ইটা দেখইন না নি সরকারে? ওটা তো সরকারর কাছে পৌঁছাইয়া দেও ভাই। জি ভাই, জি। দেখরা ভাই সাব। জি, জি ভাই সাব। ভিউয়ার্স দেখতা পাররা যে আসলে আজকে জানলাম না বাংলাদেশর অন্য জেলার অবস্থা, কিন্তু বর্তমানে সিলেট জেলার অবস্থা আপনারা দেখউক্কা খুবই শোচনীয়। এবং ইখানো আপনারা দেখতা পাররা ইখানো যারা এই মুহূর্তে যারা ভিতরে ইয়া মানে টাউনর ওপার থাকি ওপার অইরা, তো এই ওপারও কিন্তু অনেক প্রবলেম চলের, দেখতা পারো। লগে থাকো। আপনারা জানেন যে আগামীকালকে সিলেট সহ বাংলাদেশর প্রত্যেকটা জেলায় সমগ্র বাংলাদেশ লকডাউন। তো লকডাউনর আজকে অইলো গি আগের দিন। তো যেহেতু ইখানো অনেকে ব্যস্ততম, যারা আগামী এক সপ্তাহ লকডাউন নিয়া অনেকে কিন্তু চেষ্টা করা যে কোনো কিছু ইয়ে করা যায়। শেষ মুহূর্ত কেনাকাটা, মানে লকডাউনর আগে শেষ মুহূর্ত যদি কেনাকাটা শেষ করা যায়, তো ওটাও মোটামুটি একটা ভালা অইবো। কোন জায়গাত? ওই তো ভাই, এটা অইলো গিয়া ক্রিন ব্রিজ ভাই, সিলেটর প্রাচীনতম ক্রিন ব্রিজর ঠিক মধ্যস্থলে আছি আমি। ওই দেখউক্কা, মানুষ ভাই। হ্যাঁ। ও, দেখতা পাররা। ক্রিন ব্রিজর অবস্থা দেখউক্কা। ক্রিন ব্রিজ ইটা ভাই। ব্রিজ ভাঙ্গি দিব নি ভাই? হ্যাঁ, ব্রিজ ভাঙ্গি দিব ভাই। এই যে অবস্থা, লকডাউন দিয়া সরকারে কিতা করে দেখরা নি আপনারা? ব্রিজ ভাঙ্গি যায় দুদিন ভাই, আটুক্কা, আস্তে আস্তে আটুক্কা, বিসমিল্লাহ, বিসমিল্লাহ কইয়া। ও, এখন ই সাইড দিয়া আমরা যাই। ভাই, কিতা সমস্যা আপনার? 3 ঘন্টা থাকি বইয়া রইছি। কোন জায়গা যাইতো এটা? জকিগঞ্জ যাইব। জকিগঞ্জ যাইতো নি ফান? অয়, অয়। আমরা তো হুনি ভাই, হউ সাইড দি ফান আয়, আপনে উল্টা দিকে লইয়া যায়। না, না, আমি ওন দি ফাটাই তো। ও আচ্ছা, আচ্ছা, এটা কি? ইন্ডিয়ার ফান। ও, ইন্ডিয়ার ফান তো ভাই হুনছি, ওটা সুতারকান্দি বায় আয় নি, ইবায় দি কুনবায় দি? না, না, ঢাকা বায় দি ঘুরে আয়। ও আচ্ছা, আচ্ছা ভাই, তো নতুন জানলাম, তো ধন্যবাদ আপনারে, আপনে ফান পৌঁছাইতা পারবা। অয়, কোন সময়? ফান টাটকা রইছে এখনো দেখা যায়। 3 ঘন্টা হয়ে গেছে, এই যে নামটা দেখো তো। ঠিক আছে, ঠিক আছে ভাই, ওবায় দি একটা খেজা মারো রা ভাই, দেখি ওদের তো বাড়ি যাই ভাই, ভাই। যাই কি দেখি আস্তে আস্তে বাড়ি যাওয়া যায়। ও ভাই, আমারে দেখাও না। হ্যাঁ? ও, তোমার তো নায়ক পার নায়ক লাগে, তোমারে দেখাইছি একবার। অসুবিধা নাই, ভিউয়ার্স সকলে দেখছইন তুমি যে খুব সুন্দর একজন মানুষ, নায়ক। ভিউয়ার্স দেখছইন নি ভাইরে? সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আমরা আছি এই মুহূর্তে সিলেট ক্রেন ব্রিজর ঠিক প্রাচীনতম ক্রেন ব্রিজ। তো ক্রেন ব্রিজর ঠিক মধ্যস্থলে আছি। আপনারা জানেন যে আগামীকালকে সিলেট সহ বাংলাদেশের প্রত্যেকটা জেলাত কিন্তু লকডাউন ঘোষণা করছেন গণতন্ত্র প্রজাতন্ত্রী বাংলাদেশ সরকারের পক্ষ থাকি লকডাউন ঘোষণা হইছে। তো লকডাউনর লাগিয়া কিন্তু সমগ্র বাংলাদেশ জুড়িয়া সব কিছু বন্ধর একটা ঘোষণা আইছে। তারই ধারাবাহিকতায় সিলেট জেলা আজকে লকডাউনের আগর দিন। তো অনেকে ওটাও আগাম, যেহেতু এক সপ্তাহ লকডাউন দিছইন, হয়তো আরও লকডাউন বাড়তে পারে। তারই ধারাবাহিকতায় কিন্তু ইয়ে করা। দেখতা পাররা আপনারা। একটা খেজা মারো রে বা চাচা, আমরা যাই। আমরা দুঃখ দেখবার লাগি আইছি নি আপনারা? জি, জি। আমরা দুঃখ দেখার ওরে ভাই, দেখাত আইছি রে ভাই। তোমার দুঃখটা ঘরত ভাবিয়ে দেখবা বইয়া। ও ভাই, যাইরাম রে ভাই, আটি আটি যাইরাম। জি, জি। খুব বেশি খেজাখুজি চলের ভিউয়ার্স, দেখতা পাররা। যাতায়াতি মোটামুটি করোনা ভাইরাস ইনো আমাইন যদি তে বাড়ি যাই থাকি, আবার দম বাড়াই দিবা তার। মোটামুটি করোনা ভাইরাসর দম বাড়াই দিব এই যাতার লগে, দেখতা পাররা। ইয়া আল্লাহ, ইয়া আল্লাহ। আমরা আছি এই মুহূর্তে প্রাচীনতম ক্রেন ব্রিজর ঠিক মাঝখানো। চাষও সবাই আর না, সবাই আর না মোটামুটি। ভাই, এটা হইলোটা কেনে? হ্যাঁ? এটা কেনে হইলো ভাই? ও ভাই, আমরাও তো কই, এটা হইলো কেনে ভাই? হ্যাঁ? কারণ কিতা ভাই? সবারই এক রিয়াকশন। ও। ভাই, অনেকে কইরা যে ঈদর মার্কেট পর্যন্ত হই গেছে। যা, জানি ভাই। ঈদর মার্কেট এগুলো হই গেছে। ভাই, যানজট তো আসলে কিতার লাগি এখন পর্যন্ত সঠিক জানা নাই, তবে আমরা যতটুকু প্রাথমিক ধারণা করলাম, যেহেতু আজকে প্রচুর পরিমাণে শহরো আইয়া সাধারণ, বিশেষ করে সিলেটর বিভিন্ন জায়গাতে কিন্তু সিলেট টাউন অবস্থান করছেন। অনেকে অনেকর শেষ মুহূর্তর কেনাকাটা করার লাগি ব্যস্ত, অনেকে আইছইন বিভিন্ন ডাক্তার দেখানিত, অনেকে আইছইন শেষ মুহূর্ত যে কেনাকাটা, যেটা হয়তো যে ঈদর আগর রাইত, আরফার রাইত থাকে, হয়তো লইতে পারে। তো মোটামুটি দেখতা পাররা আপনারা। হ্যাঁ? জি, অনেকে আসলে 7 দিনর ছুটিত যাইরা, আমরার ভাইয়াইন্তে কইরা, এবং অনেক ভাইয়াইন্তে কইছইন যে আমি পিছে আছলাম, কইছইন ঈদর মার্কেট একলগে অর মোটামুটি। আবার অনেকে কইছইন ভাই, ই যাতার মাঝে যদি করোনা ভাইরাস হামায় তে, ই যাতায়াতির মাঝে যাইব গিয়া। ও ভাই, ভাই তো গাড়ি তো বড় বাম্পার গাড়ি রে। পালসার মনে হয় 2026 মডেল। জি, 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 চাচা। চাচা, আমরা যাবো, চাচা। আপডেট ভার্সন নি ভাই। ইয়া আল্লাহ, এই যাইতাম পারলাম নি ভাই আমরা? ভালা আছেন? জি, আছি ভাই, আলহামদুলিল্লাহ, মোটামুটি। আছি রে ভাই, এখন যাইরাম আমরা। জি চাচা, চলের ভিডিও, আমরার বিশ্বর মানষে দেখরা আমরা বর্তমানে যে কতখান কষ্টর মাঝে আছি। মোটামুটি। জি, জি। জি, জি। যানজট খুব বেশি। ও ভাই সাহেব, আমি আটি আটি যাইরাম, আপনে আইউক্কা, আমি যাইরাম আটি আটি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে আছইন আর লগে থাকউক্কা। জি, জি। করোনা যাইবোগি ভাই, মোটামুটি লাইভ شوف كيف أبويا زحمة، والله مرة مشكلة. হ্যাঁ? কিতা ভাই? زحمة كتير. ইটা কোন দেশি ভাষা ভাই? এটা আরবি ভাষা ভাই। ভাই, আবার কউক্কা চাইন, কিতা জিনিসটা? زحمة، زحمة، والله مشكلة، شوف ناس في سيارة كله مليان. এর অর্থ কিতা ভাই সাহেব? والله كيف يمشي؟ এর অর্থ কিতা? অর্থ অইলো আমরা আটিয়া যাইতাম কিবা, জামের মধ্যে পড়ছি, আমরা যাইতে পারলাম না। ভাই সাহেব, বাড়ি কোন জায়গা? বাড়ি আমার হবিগঞ্জ। কোন দেশো থাকইন ভাই সাহেব? আমি মক্কা থাকি, সৌদি আরব। আচ্ছা, আচ্ছা। ওয়াল্লা মুশকিলা, এর অর্থ কিতা ভাই? অর্থ অইলো আল্লাহরে আমি সাক্ষী রাখছি। এর অর্থ কিতা ভাই সাহেব? ভাই সাহেব, এর অর্থ অইলো আমি জানিয়াউ কইরাম যা কইতাছি। আচ্ছা, জানিয়া কইরাম। তো কিছু আরবিতে কউক্কা ভাই, আরো কিছু। আর কিতা কইতাম? আরবি কিছু কউক্কা ভাই, আমরা হুনি। والله شوف برا دنيا، والله جام، زحمة يجي في مكة، والله نفر ما يوقف. কউক্কা ভাই। كتير في ناس يجي هنا حجاج. مليون مليون ناس يجي. ما يجي زحمة ولا شيء. شوف بنغلاديش كم مليون ناس. شوف هذا كوبري مشكلة كتير. এর অর্থ কিতা ভাই সাহেব? অর্থ অইলো বাংলাদেশো ফুল কম, বুঝছো নি? এর জন্য মানুষের ঝামেলা বেশি। ফুলর অভাবে ঝামেলা ধরছে। ফুলর অভাবে ঝামেলা ধরছে। অভাব ধরছে। ও, আচ্ছা, আচ্ছা। ভাই সাহেব, কোন দেশো থাকইন? ভাই সাহেব, আমি সৌদি আরব মক্কা থাকি, 24 سنة। অর্থাৎ 24 বছর ধরি আমি থাকলাম এখানে। আচ্ছা, আচ্ছা। খুব মুশকিলর মাঝে আছইন, না? ও, খুব মুশকিল। شوف والله في تعب. شوف في پسینہ زیادہ والله. والله. حر زیادہ، حر، حر، هنا هوا ما في. ঠিক আছে ভাই সাহেব, খুব সুন্দর। মাত কথাটা খুব সুন্দর, ফাইন। ভিউয়ার্স, দেখতা পাররা। জাম, জাম। খুব জাম। জাম মানে زحمة। বাংলাতে কয় ইটা জাম, আর আরবিতে কয় ইটা ঝামেলা বেশি। ভাই, ইটা ঠিক আছে, ভাঙ্গার একটা সম্ভাবনা রইছে। আমরা আইছি মোটামুটি, ওপার রইছি আধা ঘন্টার উপরে। তো যাই আউক্কা, আমরা একটু দেখার চেষ্টা করলাম। ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাই সাহেব, কদমতলি। ভাই সাহেব, কদমতলি, জি, জি। কদমতলি চলউক্কা। আপনারা আছইন নি ভিউয়ার্স? আমরা আছি। গ্রিন বিচ থাকি মুক্ত অইয়া আইছি মোটামুটি। গ্রিন বিচ থাকি মুক্ত অইয়া আইছি। যাই আরো সামনে, দেখবা আপনারা। বর্তমান অবস্থা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখরা নি, আমরার লগে আছইন নি? তা কমেন্ট করি জানাউক্কা, আমি কই মানে আমার লগে গুছা গুছা করিলা না কিতা ভাই এখন। আমরা সামনে যাইরাম। আজান অই গেছে। ভিউয়ার্স, ভালা থাকউক্কা না কিতা, ইনশাআল্লাহ নেক্সট টাইম আবার কথা অইবো। আসসালামু আলাইকুম।